안녕하세요. 저는 40대 남자이며 홀로 남매를 키우고 있습니다. 이제 내년에 첫째는 12살 남자아이고 둘째는 8살이 되면서 초등학교에 입학합니다. 4살 차이로 딱 예쁜 나이 차이인 남매입니다. 4살인데도 오빠라고 여동생을 살뜰히 보살피는 모습을 보고 있으면 하루의 피로가 날아가는 기분입니다. 제가 이곳에 사연을 보내게 된 이유는 제가 겪은 소름이 끼치는 경험담을 공유하고 싶어서입니다. 제 이야기를 하기 전에 여러분들에게 물어볼 것이 하나 있어요. 여러분들은 인생을 살아오면서 악마보다 더 악마 같은 사람을 만난 적 있으신가요? 저는 만난 적이 있습니다. 오늘 제가 들려드릴 이야기는 바로 그 사람에 관련된 이야기입니다. 그 사람은 제가 이제껏 살아오면서 만난 그 어떤 사람들 중에서 제일 못된 사람이었어요. 그리고 제가 만난 그 악마 같은 사람은 바로 이혼한 제 전 아내이고요. 비록 이혼을 했지만 편의상 아내라고 얘기하도록 하겠습니다. 제 아내는 참 나쁜 사람이었습니다. 처음부터 그랬던 것은 아니었습니다. 아내는 정말 가정에 충실했었고 온화했으며 다정다감했었거든요. 딱 현모양처 같은 스타일이라고 해야 될 것 같네요. 저희 부모님도 모시고 살아주었고 저를 많이 존중해 주었습니다. 항상 말씨도 고왔고 예뻤습니다. 당시에 저는 작은 회사에 다니고 있었습니다. 하지만 제가 하지도 않은 일로 인해 부당하게 해고를 당하게 되었습니다. 지금이야 노동청이니 뭐니 하면서 신고할 수 있지만 저희 때엔 그게 잘 되어 있지는 않았거든요. 저는 한순간에 직장을 잃어야 했습니다. 저희 부모님과 아내와 아이들, 그리고 저까지 합쳐서 총 6명의 가족들을 먹여 살리려면 돈이 한 푼이라도 아쉬운 와중에 제가 실직을 하게 되어버린 상황이 온 것입니다. 정기적인 수입원을 위해 다시 구직을 해야 하는 상황이었으나 생각보다 쉽지가 않았습니다. 하지만 그렇게 자꾸 시간을 죽일 수도 없는 노릇이었어요. 한 푼이라도 더 벌어야 했거든요. 아쉬운 사람은 저였으니까요. 저희 부모님께서는 집에서 각각 손녀와 손자를 맡아서 돌봐주셨고 저는 일용직 일을 하기 위해 인력사무소로, 아내는 설거지라도 하기 위해 식당이라도 나가기 시작했습니다. 일을 할 수 있을 만한 체력을 가진 사람이 저와 아내 둘뿐이었거든요. 그때부터였습니다. 아내가 달라지기 시작한 시기가 말입니다. 아내는 아르바이트를 하게 되면서부터 짜증이 부쩍 늘었습니다. 처음엔 아내가 일을 시작하게 되었으니까 힘들고 지쳐서 제게 짜증을 내는 그런 것인 줄로만 알았습니다. 그래서 오히려 미안한 마음이 컸습니다. 어떻게 보면 제가 실직을 하게 되면서 아내가 변해간 것이니까요. 일을 하는 기간이 길어지면 길어질수록 아내는 점점 퇴근 시간이 늦어지기 시작했어요. 처음에는 손님이 많아서 연장 근무를 했다고 하더니 나중엔 말도 없이 외박을 하기 일쑤였습니다. 월급날이 되어도 월급을 주지도 않았고 왜 이렇게 늦냐고 말을 한마디라도 꺼내면 소리를 지르기도 하고 화를 아주 무섭게 냈습니다. 그래서 저는 아내가 열심히 일해서 번 돈이니까 아내가 쓰고 싶다면 쓰게 하자고 생각했습니다. 부족한 만큼 제가 더 열심히 벌면 된다고 생각했습니다. 그러던 어느 날이었습니다. 아이들의 생활비로 빼놨던 30만 원이 깜짝같이 사라지고 없더군요. 범인은 아내였습니다. 알고 보니 아내가 자꾸 늦게 귀가한 이유는 일을 마치고 일을 같이 하는 사람들과 도박을 하러 다녔더군요. 수중에 있는 돈을 다 쓰게 되자 집에 있는 물건들을 하나둘씩 팔아서 미처를 마련했었고 현금 서비스를 받기도 했습니다. 그리고 그걸로도 모자랐는지 아이들의 앞으로 들어갈 생활비에 손도 댔더군요. 모든 사실을 알고 난 이후에 아내와 이야기를 했습니다. 정말 울면서 애원도 해보았고 윽박을 지르면서 무섭게 화를 내기도 했었어요. 하지만 그럴 때마다 아내는 더 엇나가기만 했을 뿐 예전에 제가 알던 그 아내의 모습으로는 돌아오지 않았습니다. 그래도 언젠가 다시 돌아오겠지 하는 마음으로 아내가 마음을 잡을 수 있게 기다리기를 몇 달 했습니다. 그 사이 아내는 비상금 통장도 해지해서 도박에 쏟아부었고 적금도 해약해서 도박 자금으로 이용했었더군요. 그걸로도 모자라 기어코 바람까지 피우기 시작했습니다. 상간남을 만나면서 집에 들어오지 않는 날들이 더 많아졌고 저와 아내의 아이들이 울고불면서 아내에게 매달려도 눈이 뒤집힌 것인지 상간남을 찾아 떠나곤 했죠.
그러다 결국 며칠간의 외박을 하고 돌아온 아내가 제게 내민 것은 협의 이혼 서류였습니다. 아내가 저더러 그러더라고요. 나는 애들 키울 능력도 없어. 당신이 키워. 친권은 내가 포기할게. 하지만 그 대신 나한테 양육비 요구는 하지 마. 나 그 남자 사랑하고 있어. 나도 이젠 이렇게 지긋지긋하게 사는 거 그만하고 싶어. 그냥 조용히 이혼해줘. 제발. 가족들에게 돌아섰다는 사실을 알고는 있었지만 이렇게 180도 완벽하게 돌변한 아내의 모습에 저는 할 말을 잃었습니다. 그리고 본능적으로 느꼈던 것 같아요. 아내를 보내주지 않으면 더 불행해질 거란 사실을 말이에요. 돈이 없으니 상간남 고소고 뭐고 아무것도 할 수 없었습니다. 제가 할 수 있는 거라곤 아내가 들이민 협의 이혼서에 도장을 찍는 것뿐이었습니다. 다들 화가 나지 않았느냐고 물으실지 모르겠는데 상황이 너무 절망적으로 변하면 화도 나질 않습니다. 그렇게 아내는 뒤도 안 돌아보고 매정하게 떠났습니다. 아이들이 자지러지듯 울고 있는데도 눈 하나를 꿈쩍하지 않더라고요. 그렇게 저와 아내는 결혼을 한 지 6년 만에 둘째가 아직 걸음마도 떼기 전에 이혼을 하게 되었습니다. 제 딸과 아들은 그렇게 어미에게 버림을 받았어요. 아내 한 사람이 사라졌을 뿐인데 집이 휑한 느낌이었죠. 그동안 함께 산 정이 있는데도 홀연히 사라지는 아내를 보고 참 허탈했습니다. 아이들은 엄마를 찾았고 집안일을 하는 것도 많이 벅찼지만 어쩌겠습니까? 현실이 아무리 지옥 같고 힘들어서 포기하고 싶다가도 제가 부양해야 할 가족이 한둘이 아니니까 아득바득 이를 악물면서 살아야만 하겠더군요. 불행은 한 번에 다 찾아온다는 말이 있다죠. 아내와의 이혼으로 제 불행은 끝이 나지 않았습니다. 정말 엎친 데 덮친 격이라더니 자꾸 끝도 없이 안 좋은 일들이 일어나기 시작했거든요. 아내는 이혼을 요구하기 며칠 전에 저희가 살고 있던 집에 보증금을 뺐더라고요. 저와 당연히 상의 한마디 없이 말이에요. 아내와 이혼 이후 집주인으로부터 짐을 빼라는 통보를 듣게 되었고 저희 가족은 길거리에 나앉게 생겼습니다. 수중에 있는 돈으로는 반지하로 된 단칸방 하나 겨우 구할 수 있더라고요. 그곳에서 저희 5 식구들이 옹기종기 살아야만 했어요. 저는 더 열심히 몸을 혹사시키면서 일을 해야 했어요. 새벽같이 일어나 인력사무소에 가서 일용직 일을 잡았고 그 일이 끝나면 대리운전이나 배달 일을 하면서 돈을 벌었어요. 하지만 무리를 해서 그런지 결국 사달이 일어났죠. 5 식구 중에서 몸이 편찮으셔서 부모님은 돈을 벌지 못하셨거든요. 저 혼자 겨우 벌 수 있는데 결국 제가 다치게 되어버렸습니다. 일용직 일을 하다가 너무 피곤이 겹쳤던 것인지 아주 잠깐 현기증이 일어났습니다. 일용직 일을 하다가 너무 피곤이 겹쳤던 것인지 아주 잠깐 현기증이 일어났습니다. 하지만 하필 제가 서 있던 곳이 계단이었고 저는 그대로 계단 밑으로 굴러떨어지고 말았어요. 다행히 안전모를 쓰고 있었기 때문에 중요한 곳은 다치지 않았습니다. 하지만 다리가 부러져서 2달 정도는 일을 아예 할 수가 없게 되었어요. 정말 좋지 않은 생각이 절로 들 정도로 너무 힘들었습니다. 아파서 돈은 벌지 못했고 모아놓은 돈은 또 어떻게 그렇게 빨리 나가는지. 아무리 버티고 버텼지만 돈은 돈대로 나가고 하루 벌어 하루 먹고 사는 인생이라 모은 돈도 애초에 없었고요. 그렇지 않아도 쪼들리는 나날들의 연속이었는데 제가 다쳐서 병원비까지 나가야 하니 참 막막했죠. 결국 돈이 똑 떨어지는 날이 찾아왔습니다. 잠들기 전 내일 저희 가족이 먹을 라면을 사야겠다 싶어 돈통을 들여다보니 가진 전 재산이 5,000원짜리 한 장 남았더군요. 일주일은 더 버텨야 했는데 겨우 5,000원 한 장 남았다는 사실을 알았을 때 저는 얼마나 비참했는지 몰라요. 돈을 빌려야겠다는 생각을 하면서 잠들었습니다. 내일부터 어떻게 해야 하는 생각을 막막하게 하면서 잠들었던 것 같습니다. 그리고 그날 참 요상한 꿈을 꾸었습니다. 돌아가신 할머니께서 제 꿈에 나왔어요. 저는 친할머니께서 많이 돌봐주셨는데 그날 꿈에 나와서 저를 끌어안고 토닥토닥 안아주면서 그동안 마음고생이 심했던 것을 다 알고 있다며 위로를 해주시더라고요. 그러면서 제게 숫자 6개를 차례차례 불러주셨습니다. 꼭 잘 기억하라고 당부에 당부를 거듭하시면서요.
알겠다고 대답한 순간 눈이 번쩍 뜨였고 창밖을 보니 아침이 밝았더군요. 본능적으로 메모지와 볼펜을 꺼내 숫자 6개를 파바박 적어놨습니다. 그리고 생각을 했죠. 전 재산과 다름없는 5,000원으로 라면을 구매해야 하는 것인지 로또를 구매해야 하는 것인지를요. 그리고 저는 라면이 아니라 로또를 구매했습니다. 아마 제 인생을 통틀어서 그때 가장 큰 사치를 했던 것 같아요. 제 꿈에도 잘 나와주시지 않으셨던 친할머니가 제가 가장 힘든 순간에 나타나 주신 것도 우연이 아니라 생각했고, 하필 숫자를 불러주신 것도 우연이 아니라고 생각했거든요. 그리고 저희 할머니는 저를 무척이나 아껴주셨기 때문에 이번 일이 보통 일어날 만한 일이 아니라고 본능적으로 생각했던 것 같습니다. 다들 미쳤다고 생각했을지도 몰라요. 당장 내일 굶어 죽을지도 모르는 상황에서 로또를 구매한다고 하니 원망했을지도 모르죠. 하지만 저는 할머니를 믿고 싶었습니다. 전 마음의 결정을 내렸고 그렇게 편의점으로 달려가서 할머니가 불러주신 번호로 5,000원치의 로또를 구매했습니다. 그리고 그날부터 저희 가족은 쫄쫄 굶어야 했습니다. 솔직히 다 늙으신 부모님과 토끼 같은 제 자식들이 굶는 모습을 보고 있으니까 제가 헛짓을 했다 싶어서 정말 많이 괴로웠습니다. 한 집안의 가장이란 사람이 극악의 확률을 뚫을 거라고 생각했나 싶기도 하고 너무 비참하더라고요. 다행히 저희 사정을 집주인분께서 아시고는 제가 다시 일용직을 나갈 때까지 사정을 봐주겠다 하시면서 쌀과 김치를 사주셨어요. 그렇게 로또 번호가 발표되는 그 순간까지 저희 온 가족은 밥과 김치만 먹으면서 지냈습니다. 그리고 대망의 토요일이 다가왔죠. 로또 번호를 하나씩 뽑을 때마다 모두가 숨을 죽였습니다. 왜냐하면 하나씩 맞아 들어가고 있었기 때문에요. 추첨된 숫자를 다 불렀을 때 저희 부모님과 저는 아무런 말도 할 수 없었습니다. 제가 1등에 당첨되었기 때문입니다. 게다가 저는 같은 번호로 5,000원어치를 구매한 것이기 때문에 1등이 5번 당첨된 것과 마찬가지였습니다. 저는 160억 정도에 달하는 금액에 당첨이 된 것이죠. 고생 끝에 낙이 온다고는 하지만 정말 반신반의하는 느낌으로 지푸라기라도 잡는 심정으로 구매했던 로또지만 실제로 큰 금액에 당첨되니까 믿겨지지가 않았어요. 얼떨떨하더라고요. 저희는 가장 힘들었을 때 은혜를 베풀어 주신 집주인님께 밀린 월세와 작은 선물로 보답을 해드리고 바로 아파트를 한 채 구입했습니다. 살면서 처음 살아보는 아파트였어요. 드디어 사람답게 살겠구나 싶었죠. 보통의 사람들은 갑작스럽게 큰 돈을 벌면 펑펑 쓴다고들 하죠. 그런데 저는 아니었습니다. 찢어지게 가난했던 현실이 얼마나 아팠는지 너무 잘 알고 있어서 그런지 그 돈을 허투루 쓰지도 못했습니다. 돈 10,000원에도 벌벌 떨던 사람이 저였는데 갑자기 크게 돈을 쓸 수도 없지요. 저는 생각을 했어요. 제 머리가 그리 나쁜 편은 아니었기 때문에 지금 돈을 조금 쓰더라도 장기적으로 재산을 불려나가야겠다고 결정했죠. 저는 투자 쪽으로 공부를 시작했습니다. 부동산 쪽도 함께 공부를 했어요. 아파트를 사고 남은 돈으로 주식을 하기도 했고 땅을 투기하면서 재산을 조금씩 불려나갔습니다. 제가 투자의 적성이 조금 맞았던 것인지 솔직히 수익이 크게 난 적도 참 많았어요. 돈으로 행복을 살 수 없다는 말이 있던데 저는 절대 아니라고 생각합니다. 적어도 너무 슬퍼서 울고 싶을 때 곰팡이가 핀 벽지를 보면서 반지하 단칸방에서 우는 것보다 한강이 보이는 아파트의 베란다에서 눈물을 흘리는 게 훨씬 덜 슬프거든요. 재산을 불려나가는 것이 두 눈으로 보이니 재미도 쏠쏠했고 보람차기도 했습니다. 가시적으로 직접 재산이 늘어나는 모습을 보니까 새로운 동기부여가 되긴 하더라고요. 항상 꼬질꼬질한 모습만 보여주며 지냈었던 제 아이들도 깨끗하게 씻기고 좋은 옷 입히니까 무슨 공주님과 왕자님 같이 생겼더라고요. 저희 부모님도 돈이 아까워 받지 못한 치료를 계속 이어서 받으니 눈에 띄게 건강이 많이 좋아지기도 했고요. 이제 저희 가족 누구를 봐도 그 옛날 찌질하고 단돈 몇천 원에 벌벌 떨던 사람들은 사라지고 없더라고요. 그러던 어느 날이었습니다. 저는 휴대폰 번호를 바꾸지 않았어요. 그리고 제가 어려웠던 시절에 정말 본인 먹을 것 아껴가며 도와주신 분들에게 보답하면서 살고 있고요. 솔직히 내가 너무 힘든데 남에게까지 손을 내밀어 준다는 것이 참 어렵고 힘든 일이잖아요.
이젠 제가 여유가 생겨서 제게 손을 내밀어 주신 분들에게 작지만 보답하면서 지내고 있어요. 그러다 보니 그분들도 제 아내를 알고는 계시죠. 이혼하기 전부터 보신 분들도 많으시니까요. 하루는 모르는 번호로 전화가 걸려오더라고요. 여보세요 하며 전화를 받았더니 제게 전화가 걸려온 상대방은 이혼한 아내였습니다. 잘 지내고 있냐는 말로 시작한 전화는 제가 그리웠다는 말과 아이들이 너무 보고 싶다는 말들이었어요. 그리고 과거를 뉘우치고 있다는 내용들이었죠. 그렇게 온 가족을 버리고 호련히 상간남을 따라 사라질 때는 언제고 이제 와서 일어나 싶다가도 저는 돌변한 아내의 모습을 알고 있지만 돌변하기 전 천사 같았던 아내의 모습도 알고 있다 보니 참 혼란스럽기 시작하더라고요. 늦었지만 이제라도 깨달아서 이런 후회를 하는 건가 싶기도 했죠. 그때는 막연하게 아내가 후회가 되어서 제게 용기를 내어 전화를 걸었다고만 생각했어요. 제가 성공을 하게 되었고 인생이 180도 바뀌었다는 사실이 아내의 귀에 들어갔을 거라는 생각을 전혀 하지 못했어요. 지금 생각해보면 정말 계획적으로 제게 접근한 것인데 그놈의 정이 뭐라고 제가 눈치를 채지 못했었네요. 비록 저희 부부의 끝은 좋지 않았고 서로에 대한 감정도 많이 상한 상태였죠. 하지만 그럼에도 불구하고 저는 여전히 아이들이 엄마를 그리워하고 있다는 사실을 알고 있었고 엄마라는 존재가 필요하다는 사실도 아주 잘 인지하고 있었습니다. 저에게는 나쁜 여자였지만 아이들에게 좋은 엄마였을 거란 사실은 부정할 수 없었어요. 그리고 아내가 그렇게 나쁘게 변하게 된 것도 제가 실직을 하고 난 이후라 제 탓도 어느 정도 일부라고 생각했고요. 아내가 늦었지만 이제라도 용기 내어보겠다고 하면서 울면서 전화를 하더라고요. 일단 만나서 이야기를 해보기로 했습니다. 막상 아내를 만나니까 그동안 고생을 많이 했던 것인지 살이 쏙 빠져 있었습니다. 저도 저를 버리고 다른 남자랑 떠난 여자가 뭐가 좋은 건지 그런 아내의 모습을 보고 있으니 저도 마음이 아프더군요. 그래서 아내를 데리고 저희 아파트로 돌아갔습니다. 아내는 제게 끌려서 집으로 들어오면서 눈을 휘둥그렇게 뜨면서 두리번거리더라고요. 자신이랑 헤어졌던 동안 대체 무슨 일이 있었느냐고 캐물으면서 말이에요. 격양된 목소리로 흥분을 감추지 못하고 다다다 이야기하는 모습을 보니 제가 성공하긴 많이 성공했나 보더군요. 아내를 데리고 집에 도착하니 아이들은 단번에 엄마를 알아보고 안겨서 엉엉 울었습니다. 일단 아이들을 달래서 재운 뒤 어른들끼리 이야기를 하는 시간을 가졌어요. 당연히 저희 부모님은 아내를 무척이나 싫어하셨습니다. 힘들어서 헤어진 것도 아니고 다른 남자 만나겠다고 가정을 벌였으니 마음에 드실 리도 없죠. 하지만 아이들도 너무 좋아하고 저도 일단 기간을 두고 생각해보자고 하니 어쩔 수 없이 허락하시긴 하셨어요. 그래서 아내와 서류상으로 아예 재혼을 하거나 하진 않았고 그냥 함께 지내기로 했습니다. 함께 지내는 모습을 보고 결정하려고 했어요. 아내는 옛날 다정했던 그 시절처럼 가정적인 모습을 보여주기 시작했습니다. 정말 따뜻하고 온화한 모습을 보이면서 부모님도 잘 모셨고 아이들도 잘 돌봐주기 시작했어요. 죄의식이 있어서 그런지 이전보다 더 열정적으로 가정에 충실하려고 하는 것 같아 고마우면서도 안쓰럽기도 하고 그랬었네요. 그런데 그 모든 것들이 제 착각이었고 저는 여전히 아내에게 속고 있었던 거였습니다. 아내가 하루는 제게 부모님과 아이들을 모시고 놀다 오라고 하더군요. 그때 아내와 함께 지내기 시작한 지 석 달 정도 되었었는데 본인도 자유시간이 필요하다고 하면서요. 그 말을 들어보니 석 달 내내 저희 부모님도 모시랴 아이들도 챙기랴 게다가 요즘 시국이 시국인지라 집 밖으로 외출하는 것도 힘든 세상이 되어버리니 얼마나 많이 답답했겠나 싶어서 흔쾌히 알겠다고 하고 아이들과 부모님들 데리고 외출을 했습니다. 한참 운전을 하고 있는데 저희 아버지가 저더러 그냥 집으로 돌아가라고 하시더라고요. 오랜만에 둘이서 오붓한 시간도 좀 가지고 이야기를 해보라며 아주 넌지시 이야기를 하셨어요. 아이들은 부모님께서 돌봐주겠다고 하셨고 내심 아버지의 그런 배려가 무척이나 고마웠습니다. 전 그래서 중간에 내려서 집으로 돌아왔어요. 아파트 로비를 지나 저희가 사는 층수에 도착해 엘리베이터에서 내렸습니다. 비밀번호를 치고 현관문을 열려고 하는데 이미 현관문이 열려 있더군요. 분명 문단속을 잘 하고 나온 것 같은데
어째서 문이 열려 있는지는 알 수가 없었습니다. 의아해하면서 조용히 현관을 지나 집 안으로 들어가니 두런두런 말소리가 들려오더군요. 아내의 목소리가 아닌 다른 남자의 것으로 추정되는 목소리였습니다. 저는 덜컥 겁이 났습니다. 일단 다시 조용히 집을 빠져나와 경찰에 신고를 했습니다. 아내의 안전이 걱정되는 순간이었어요. 경찰은 5분 내에 도착하겠다는 소리를 하셨고 전 최대한 빨리 와달라고 요청했죠. 현관 신발장을 보면 분명 아내가 아직 집에 있는 것 같긴 한데 안전한 건지를 잘 모르겠더라고요. 5분이라는 시간이 짧다면 짧지만 사실 5분 안에 무슨 일이 벌어질 수 있는지는 아무도 알 수 없잖아요. 저는 그래서 경찰이 도착하면 바로 투입될 수 있게 현관문을 살짝 열고 살금살금 집으로 들어갔습니다. 그런데 뭔가 제가 생각했던 것보다 분위기가 화기애애한 것 같더라고요. 자기야, 저것도 챙겨! 라는 말을 하는 여자의 목소리는 아내의 것과 비슷했거든요. 저는 설마 하면서 부글거리는 화를 참으면서 그쪽으로 다가갔습니다. 복도를 지나 거실에 도착하니 도둑이라도 든 것처럼 아주 집이 난장판이 되어 있더군요. 그리고 커다란 가방에 저희 집에 있는 물건들을 쑤셔넣고 있었고 제게 바로 발각이 되었습니다. 저를 보고 놀라 굳어버리는 사람은 두 사람이었어요. 한 사람은 저희 아내였고 다른 한 사람은 옛날 아내와 바람이 났던 상간남이었죠. 그리고 귀신같이 그 타이밍에 맞추어서 제가 신고를 했던 경찰들이 투입이 되었습니다. 상간남과 아내는 현장에서 바로 체포가 되었습니다. 현장 정황상 두 사람이 절도를 하고 있었다는 걸로 간주하는 것이 충분히 가능했기 때문에요. 그 과정에서 알게 되었어요. 저와 이혼을 했던 아내가 제게 다시 돌아온 이유가 돈 문제라는 것을 말이에요. 심지어 두 사람 사이에 아이도 하나 있어 가정을 새로 꾸린 상태였고 서로 이혼조차 하지 않고 있었습니다. 사람을 가지고 놀아도 정도가 있어야 하는 것 아닌가요? 정말 부글거리며 끓어오르는 화를 주체하기가 너무 힘들더라고요. 처음부터 아내가 자신의 죄를 뉘우치고 미안하다고 돈 때문에 접근했었다고 말했으면 불쌍한 사람이라 생각하고 고소를 취하했을지도 모르겠습니다. 그러나 끝까지 절 사랑해서 숨기고 있었고 어쩔 수 없이 이랬다고 반복적으로 이야기를 하는 아내를 보고 있으니 정말 용서해주고 싶지가 않더군요. 아무래도 제가 성공을 하고 그러면서 집도 좋고 넓은 곳으로 이사를 가게 되었습니다. 그래서 저희 집에 홈 CCTV가 달려 있습니다. 아무래도 아직까지 제 아이들이 집에 혼자 있거나 했을 때 불안한 것들이 있어서 가족들의 방처럼 프라이버시가 지켜져야 하는 곳은 설치되어 있지 않지만 거실이라던가 베란다 같은 곳엔 제가 따로 설치를 해놨습니다. 경찰서에 신고를 하면서 그 자리에서 홈 CCTV를 틀어보니 제가 부모님과 아이들을 데리고 나가고 나서 딱 5분 정도 뒤에 상간남이 저희 집에 들어오더군요. 마치 제 집을 본인들 집 마냥 돌아다니는데 기가 막혔어요. 게다가 남의 집에서 불륜을 저지르고 있는 꼴을 보니까 어이가 없더라고요. 제가 CCTV 영상을 틀어서 보여주자 아내는 길길이 날뛰더군요. 이거 불법이지 않느냐? 왜 남의 얼굴을 막 찍는 거냐? 초상권 침해 아니냐? 뭐 이런 개소리를 하더군요. 내가 내 집의 안전을 목적으로 CCTV를 달겠다는데 네가 뭔데 말아 그래? 너 감옥 갈 준비나 해. 난 절대 합의하지 않을 거니까. 그 외에도 저희 아파트 경비실에 찾아가서 상간남이 저희 집에 들어오는 모습이 담긴 CCTV도 확보했습니다. 그리고 주거 침입과 절도죄 등등 트집을 잡을 수 있을 만한 것들 모두 다 잡아서 고소해버렸습니다. 당연히 아내도 같이 고소했습니다. 당연히 합의는 절대 해주지 않았어요. 돈도 많은데 굳이 합의까지 해주면서 그들 인생을 구제해주고 싶지 않았거든요. 그런데 제가 너무 놀랐던 것은 아내와 바람폈던 상간남이 전과 10범의 잡범이더라고요. 사기, 도박, 절도, 기타 등등의 죄목으로 아직 젊다면 젊은 나이인데 감옥을 무슨 제집 드나들듯 살았더군요. 전과가 누적되면 사실 괘씸죄가 적용되기도 하잖아요. 너무 악질이라 판단되어 상간남은 실형을 면치 못했습니다. 죄 짓고는 못 산다던데 어떻게 아내는 상간남을 골라도 저렇게 개차방 같은 사람을 골라온 것일까요? 상간남은 감옥에 가기 직전이나 되어서야
제게 합의해주면 안 되는 것이냐고 간곡하게 물어보더군요. 그 이유가 무엇 때문이냐고 하니까 감옥 생활은 너무 지겹고 지긋지긋하답니다. 2번 다시 이렇게 나타나지 않을 테니까 이번에 사람 인생 하나 살린다 치고 도와달라고 하더군요. 그리고 전 그 부탁을 뿌리쳤습니다. 그렇게까지 구석에 내몰리니까 자신의 진심을 이야기하더라고요. 사실 제 지인들에게 제가 로또로 성공하고 그 이후로 계속 투자하는 족족 성공해서 부자가 되었다는 소식과 그래서 금전적인 도움을 바라고 왔다는 사실을요. 처음부터 돈이 목적이었다는 잔인한 얘기를 잘도 하더군요. 그래서 제 경계를 풀기 위해 몇 달간 현모양처 역할에 충실하게 살았고 그 이후 온 가족들 다 내보내고 값나가는 물건들을 훔치려고 한 거였어요. 이혼할 적에 상간자 소송 없이 협의 이혼을 한 게 아직까지 한으로 남을 정도로 억울한데 제가 미쳤다고 예 알겠습니다 하면서 합의를 해주겠습니까? 당연히 싫다고 했고 그 상간남은 그대로 감옥에 복역되었습니다. 옛말에 금묵자흑이라고 까만 걸 가까이 하면 함께 까매진다는 속담이 있잖아요. 제 아내가 딱 그런 케이스인 것 같았습니다. 그렇게 순둥순둥하고 온화하고 다정다감했던 아내가 상간남과 재혼 이후 지금까지 전과 3범이 되어 있었으니까요. 심지어 그 3번 중 2번이 도박으로 인한 것이었습니다. 저와 이혼한 이후에도 아내는 도박 중독에서 전혀 벗어나지 못했던 것 같았습니다. 아내도 그제서야 미안했다고 한 번만 봐달라고 애원하던데 정말 냉정하게 뿌리쳤습니다. 그리고 아내도 실형을 사는 스스로를 막지 못했습니다. 정말 아내를 보고 있으면 사람 일은 모른다는 게 영 틀린 말은 아닌 것 같습니다. 그렇게 온화하고 착했던 사람이었는데 그렇게 달라져 버리니 참 헛웃음이 나오더라고요. 아내가 이혼을 하면서 양육비를 주기 싫다고 친권까지 포기했는데 천만다행 같습니다. 아이들이 조금 더 크면 엄마가 어떤 사람이었는지에 대해 말을 해주려고 하지만 지금 당장은 돈을 벌기 위해 멀리 갔다고만 이야기하려고 해요. 저런 여자 밑에서 아이들이 자라났을지도 모른다는 생각만 해도 정말 끔찍합니다. 이제 둘째가 초등학교에 입학할 정도의 나이가 되었습니다. 지금까지 그랬듯이 저는 아이들을 남부럽지 않게 잘 키워낼 것이며 부모님도 잘 모시면서 살려고 합니다. 기회가 된다면 좋은 사람을 만나서 남은 생을 함께 보내고 싶기도 하고요. 제게 좋은 여자가 생긴다면 제 아이들에게도 좋은 엄마가 되어주지 않을까요? 여기까지가 제 이야기였습니다. 정말 악마 같은 사람이죠. 사람은 주변의 영향이 정말 크다고 하더니 그 말이 맞긴 한가 봅니다. 그렇게 온화하고 다정했던 아내가 저렇게 정반대로 달라졌을 거라고는 정말 예상치도 못했거든요. 여러분들은 꼭 겉과 속이 같은 사람을 배우자로 들이시기를 바라겠습니다. 제게 그런 상처를 준 2사람이 콩밥이나 영원히 먹었으면 좋겠습니다. 그리고 2사람이 영원히 함께 살았으면 좋겠습니다. 서로를 사회에 방생하지 않으면서 말입니다. 여기까지가 제 이야기였고 긴 이야기 들어주셔서 감사합니다. 행복하세요.